저기 앤디 사장님이요, 이 블랙 강황을 드시고 네, 효과를 어떤 면에서 보셨는지 네, 비포 애프터로 말씀해 주시면 감사하겠어요. 네네. 네. 예. 저는 이 목에 그 가래가 생기는 게 굉장히 오래됐어요. 그러니까 젊었을 때 그때는 담배를 펴가지고 제가 기관지가 안 좋다는 건 알았는데 어렸을 때부터 이렇게 약간 에스마가 좀 있고 뭐 우리 집안의 형제들도 그렇고 해서 그건 알아서 뭐 담배를 피기 때문에 좀 가래가 생기는가 보다 이렇게 생각을 했는데 그 이후에 담배를 끊고 그래도 계속 이게 가래가 생기는 거예요. 그래서 어떨 때는 낮에도 뭐 아침이든 점심이든 뭐 이 낮에도 갑자기 막 이렇게 발작적으로 그 가래가 생기면은 계속 이 침을 연달아서 뭐 뱉어야 되고 가래침을 뱉어야 되고 그러다가 한번 여기 내시경을 해봤어요. 그 알러지성 비염이라는 거예요. 그래갖고 그리고 여기 그 알러지 검사를 다 했어요. 그랬더니 뭐인가. 근데 그게 그러면 뭐 꽃가루 알러지면 꽃가루를 어떻게 피해요 봄철에? 그 다음에 먼지도 어떻게 또 집에 강아지 있는데 어떻게 해? 강아지를 뭐 죽여 살려? 또 어떤 날은 유난히 더 심하고 뭐 근데 작년 겨울에 또 감기랑 또 이렇게 약간 또 하니까 또 더 심해지죠. 감기랑 하면 아무래도 더 심해지죠. 비염이니까. 갖고 보통 하루에 뭐 그냥 계속 자면서 그냥 뱉고 자고 50번 뱉어 그렇게 하니까 어쨌든 몇십 년을 그렇게 살았어요. 근데 그게 몇 년 정도요? 30년? 난 평생 다 달고 사는 것 같아. 근데 젊었을 때도 내 기억에 그 젊었을 때도 담배 피울 때 맨날 자기 전에 이 가래침 뱉던 그 생각이 나요. 그럼 30년 이상은 된 거지. 30년 이상? 네. 근데 이거 딱 먹으니까 한 일주일이 안 된 것 같아. 밤에 내가 이걸 안 뱉네? 며칠 지났는데 기억도 안 나. 한 일주일 안 된 것 같아요. 근데 안 뱉더라고요. 와이프 들어오고. 그다음부터 계속 안 뱉어. 지금까지? 네, 지금까지. 일주일 만에? 네. 그랬더니 뭐 우리 주변에 사람들 난리 났지. 네? 그래갖고 지금 이제 우리 누나도 약사인데 한국 약사인데 나랑 증상이 똑같은 거야. 그래 우리 누나한테 보냈더니 확실히 벌써 줄었다는 거야. 이 가래가 확실히 줄었다는 거야. 며칠 먹었는데. 네. 이 약도 아니네, 그렇죠? 그래서 야 이게 진짜 정말 좋은 거구나. 그리고 하여튼 나는 자세한 건 모르겠어요. 내가 내 경우만 봤을 때 이거는 미러클이야, 미러클. 그럼 하루에 어떻게 이거를 드셨어요? 블랙 강황을 섭취방법? 그냥 아침에. 네. 아침에 3알 먹어요. 3알. 예. 아침에 3알씩 드시고 이제 점심 때는 안 먹어요. 드셨고요. 네. 그럼 아침에 3알씩만 드셨는데도 네. 지금 효과를 이렇게 많이 보신 거예요. 그래서 최근에 이제 아침에 2알로 줄이려고. 그러세요. 예. 잘하셨어요. 네.